তিন্নো আন্টি, তারফরে দুই জোড় হামফুল, নগদ 50,000 টিঁয়া, তিলি তিলি খরচ জিনিস, অনরা ইনর সঠিক বিচার চাই। সুরাইয়া কেনে হইতে কি ইতারা চুল হাডার দে, নাইতে এনে হইতে ইতারা চুল হাইট্টে আইচ্ছে। কিন্তু নাইতে হই ন ফারে, সুরাইয়া হইতে, সুরাইয়া ইন্দি মানে গুরা ফুয়া ঢুকে দে, বুড়া ঢুকে এনে হাম্মান গরি ফেললে। আসসালামু আলাইকুম দর্শক, অনরার মাঝে আরেক্কান ভিডিও লই চলি আইলাম। আসলে খুব হারাফ লাগের ফুনিয়ে না। আঁই আছি বর্তমানে মক্কারর সেন্টার, ইয়ান অইলদে মক্কারর সেন্টার। এই যে ফাশে ইয়ান অইলদে মক্কারর সেন্টার হয়, আর এই ফাশে অইলদে আফম হালেদ সাফর বাড়ি। আর ইয়ার ফর অইলদে নদবী সাফর বাড়ি। কিন্তু ইয়ান দি আইয়া না, এই বিল্ডিং আনর মধ্যে আজিয়া দুফুর বেলা হঠাৎ গরি তারা বিয়া হাইতো গেইয়ে, এদ্দুরর মধ্যে আইয়া না দেহের দে এডে জানালা এতর এক্কান হাডা। জানালা মানে গাছ দি ভেঙ্গে দে। এই গাছ দি ভেঙ্গে মানুষ ঢুকে, তারাত্তু টিঁয়া ফুইসা স্বর্ণ সাথে যা আছে তা মানে উগ্গা আলমারি, উগ্গা আলমারি, যত রুম আছে বেক রুমর ভিতর ঢুকি, মানে তারাত্তু টিঁয়া ফুইসা স্বর্ণ সাথে লই গেইয়ে বুলি হইতো চার। তো চলন আঁরা তারাত্তু কিছু সাক্ষাৎকার লইম, আসলে এই জিনিসসান হনে গরিত ফারে, তারার হনো সন্দেহ কিয়া আছে কিনা এই এলাকার মধ্যে, কিভাবে গরি অনরারে দেহাইবার চেষ্টা গরি। এই যে এই ফাশে আঁডি আইয়া না, এই যে ইয়ান দি তারা ঠ্যাং দিয়ে, এই চন, ইয়ান দি ঠ্যাং দিয়ে, এই ইয়ান দি ঠ্যাং দিয়ে, ইন্দি লুয়া আছে, এই লুয়া ইবা ধরি এই ফাশে ফারাই। তারফরে আইয়া না, ইন্দি ফারাইয়া না, দরজা ইয়ান উক মারা আছিল, দরজা ইয়ান খুলি, ইন্দি খুলি ভিতরে ঢুকি। এই যে লুয়া ধরি ইন্দি ফারাই, এইভাবে আইয়া না চন। কিভাবে আসলে আঁরার বর্তমান যুগর মধ্যে কিভাবে চুরি ইন গরে চিন্তা গরো, এত সুন্দর এক্কান বিল্ডিং গিয়ে যে জানালা ইয়ান, এই যে অনরা দেখতে লাগেন, ইয়ান অইলদে এক্কান জানালা, ইয়ান কিন্তু ভিতরে, ইন অইলদে ভিতরে লক গরি গিয়ে থাকে। তইলে এত সুন্দর লক ভাঙ্গি চন। এই যে গিরিল ভাঙি ফেললে, এই গিরিল ভেঙ্গে দে কি দি চন? এই গাছ ইবা চক বসছে চন, কিভাবে এইভাবে মুচর দি ঢুকে ভাঙ্গি। কিন্তু ইন্দি হত বিরাট উগ্গা ফোয়া গলাইয়ে চন, ছোড ফোয়ারি। ঢুকে ইন্দি ভাঙ্গি ঢুকি, তারফরে ইতারা ইন্দি, ইতারা হইতো চাদ্দে কি ইন্দি গিয়া খুললে। ইয়ান বাঁধা আছিল, তারা ইন্দি ফোয়া ঢুকে দে ইন্দি লক খুলাইয়ে, বুঝছন না? ইন্দি ফোয়া ঢুকি, ইন্দি বুড়া ঢুকি, হতা বুঝছন না? আইয়া না তারফরে এডে বিভিন্ন এই রুম ইবার দি ঢুকিয়ে, দেখছন না? ইন্দি ঢুকি ফারাইয়া না মানে মোটামুটি এডে চারিমিক্কা আটাইয়ে, হনো মিক্কা বাদ নাই চন। চন ফাট ফাট এই আলমারি আর হনো হাজার ন, ফাট ফাট আলমারি বেগ্গুন ভাঙি ফেলদে দেখছন না? মানে মোটামুটি কই এর ফর আরেক্কান ঘটনা অনরারে দেহাই। মোটামুটি টিঁয়া ফুইসা স্বর্ণ সাথে লগে কিন্তু কিছু বর্তমান যুগর মধ্যে মানুষর লোভ অইলদে স্বর্ণ, টিঁয়া আর মোবাইল। এই যে এই দুয়া মোবাইল ইয়ান দি আছিল, ল্যাপটপ আছিল, কিন্তু তারা ল্যাপটপ আর মোবাইল ন লই যা বর্তমানে, বুঝছো না? এই যে, এই বোট করি ইয়ান ধরি ডাইরেক্ট বেহা গরি ফেললি। তারফরে এর ফরে কিছু মানুষে টিঁয়া ফুইসা লুকাই রাহে দে বেডর তলে, এডে ভিতরে কেঙ্গরি আতাইয়ে চন। দর্শক চন, এই যে মানে উগ্গা বাদ ন রাহে মোটামুটি। ইয়া হর রুম, দুই তিন রুম দেখছন, আরেক রুম দেহে, আরো দুই তিন রুম দেহে চন। এক্কান রুমও বাদ ন দে। এই স্বর্ণ, এই চন, এই এত্তু কিন্তু স্বর্ণ ইন লই গেইয়ে, তারফরে ফাট ফাট গরি হঅর চুয়র দেখছন না? এই চন, স্বর্ণ ইন কিন্তু, মানে টিঁউন এত্তু লইয়ে, এত্তু স্বর্ণ লইয়ে, মানে ফাট ফাট গরি খুঁয়াই ফেললে। তা আঁরা আসলে তারও বারের মধ্যে হতা হইয়্যম। আজিয়া যে সকল মানুষ নমাজ ফইত্তো ঢুকে গই, এই টাইমত অইতে 2:30টা ফইয্যন্ত জিনিস গরি এহন ইতারা মানুষ বেগ্গুন আছিল দে এক্কান বিয়াত। ওইটা উগ্গা ফোয়া আছিল, ফোয়া ভাগি চুল হাডিবার লাই। তইলে এই হবরগান যদি এলাকার এইল্লা মাইনষে ন জানি তাইলে, ওই ইতারা যে মানুষ হতক্ষণ ন থাকে, এই টাইমত আইয়েরে এই ঘটনা ঘটি। তো অনরার হাছে আঁরার আবেদন, আঁরার এলাকার মাইনষে যুন আছন, অনরা, এবং প্রশাসনর হাছে আঁরার আবেদন, সুষ্ঠু তদন্ত গরিয়েরে এই অবস্থা এবং এই মাত্র ইলেকশন শেষ, এই অবস্থা ইয়ান অন, ইয়ান আরো আফসাইড অই গই। এই মানে ডাহাতি অয়, চুরি অয়, রাতি অয়। দিনর দূর গিয়ে এভাবে অইতে হনো গিয়া নাই। আজিয়ার ঘটনান অইলদে, আঁর বইন্য বাইরে গেইয়ে, প্রায় 12:30টার দিকে উপস্থিত আঁর ভাইনে আছিল, ভাইনে বাইরে গিয়ে মনে গরন অনর 1টার দিকে। এই সুযোগে ফাঁকেন্নি যে এলাকা ভিত্তিক আশেপাশর হনো যদি মানুষ আছে এবং ইতারা হন টাইমত বাইরর, এই জিনিসসান ইতারা ফলো গরিয়েরে, ছোড উগ্গা 10-11 বছর গিয়ে বাইচ্চা ঢুকাদি ঘরর লক ইন খোলাইয়েরে বয়স্ক মানুষ ঢুকি, এলাকা ভিত্তিক মানুষর হাজ, এডে তো হনো বাইরর সাতকানিয়াত্তু আইয়ে, মেইন টাউনত্তু নাই, নোয়াখালী কুমিল্লাত্তু কেরানীহাটত্তু আইয়েরে ঘটনা ন ঘটে। বাড়ির আশেপাশে চতুর্দিকে এই সমাজর নিশ্চয় হনো ব্যক্তি থাইবো, মানুষ থাইবো। তার হারনে যে উগ্গা ছোড বাইচ্চারে ব্যবহার গরি, তারা ঘরর ভিতর ঢুকাই, লক ইন খোলাইয়েরে প্রত্যেকখান রুম, চাইরখান ফাঁচখান রুম নির্যাতন গরিয়ে, ভাঙচুর গরিয়ে, এবং তার হারনে যাইয়েরে আঁর বইনর কিছু স্বর্ণর হামফুল আছিল, দুই জোড় তিন জোড়, তারপর আন্টি আছিল, চারগো ফাঁচগো এগিন, নগদ টিয়া পয়সা আছিল, তারা এই জিনিস লই গিয়ই। আরেক রুমর নিজে আঁর ভাইনার মোবাইল, ল্যাপটপ, বেক কিছু আছিল, এই তিন কিছু ন ধরে। শুধু মুটে আঁর ভাইনা ও বাড়িত বাইরে অইতো চুল্লিন হাইট্টো যাইবার লাই। ম্যাক্সিমাম 1 ঘন্টা 1.5 ঘন্টার ভিতরে, 2:30টার ভিতরে, ঘন্টা 1.5 ঘন্টার ভিতরে এই হাজান গরিয়েরে তারা তাণ্ডবখান চালাইয়েরে গেইয়্যই। তারা আরো বিভিন্ন জিনিস নিতো চাইয়ে, নি ন পারে। ইয়ান তো হনো আর বাইরর মানুষ নয়, ইন অইলদে আঁর হতা। এবং এই জিনিসখান সুষ্ঠু বিচারখান ফেইফন, জিনিসটা হারানো জিনিসখান ফেইফন, আর কিছু মানুষর ওই আমানতি জিনিস রাইক্যে, টিঁয়া ফইসা, এই জিনিসখান লই গেলগই, তাই মানুষুনর জোয়াবখান কি দিবো? ইয়ান কিন্তু অনরার এলাকা ভিত্তিক যারা আছন, ভাই বরাত, বন্ধু বান্ধব, বেগ্গুনত্তু সুষ্ঠু তদন্ত গরি, মুরব্বি, ছোড বাইচ্চারা আসলে জিজ্ঞাসা গইল্যে বাইর অই যাইবোই। ইয়ান ইতারার বাড়িও ফাশে, দুনোজন একসাথে এডে থাহে, বইয়া আড্ডা আড্ডা মারে আর কি। তো ইতারা দুনোজন আছে, দুনোজন একসাথে চুল হাইট্টো গেইয়ে, কিন্তু চুরাইয়ে কেনে হইতে কি ইতারা চুল হাডের দে, নাইতে এনে হইতে ইতারা চুল হাইট্টো আইচ্ছে। কিন্তু নাইতে হই ন ফারে, চুরাইয়ে হইতে, চুরাইয়ে ইন্দি মানে গুরা ফুয়া ঢুকে দে, বুড়া ঢুকে এনে হাম্মান গরে। ভাইজান, অনরার যে ঘরগান চুরি অইয়ে, অনে দিবা আছিলেন, অনরা চুল হাইট্টো গেইয়ন, চুল হাইট্টো গেইয়ে নাইতে এনে হইতে তোঁয়ারা চুল হাইট্টো গেইয়ে, চুরে কেনে হইতে তোঁয়ারা এডে যে চুল হাইট্টো যর। তো এডে তোঁয়ারা হনক্কান সন্দেহ গরিবার কিয়ো আছে কিনা? যদি আঁরারে এক্কানা হইতে। সন্দেহ বলতে আঁরা দেখি বাইর অইলাম দে, ধরন 1টা বাজে। তো 1টা বাজে বাইর অইতে দেখি আঁরার মেইন গেট দেখি তালা মারি যার। যেহেতু সেন্টারর পাশে, তো কিয়ো হয়তো ফলো গরিত্তারে, মানে তালা মারি যার, ইতারা সন্দেহ গরিবো, ঘর নিজে কিয়ো নেই, এইল্লা নিজে হয়তো ইয়ে অইয়ে। আর আঁরা ঘর মানে চুল হাডি আইয়েরে, এসি দেখি 2:40 আর কি। আইয়েরে চাইর দিন দি ঢুকিন ন ফারির, যিয়ান তালা মারি গেইয়ে, চাবি তো আঁত্তুন, চাবি দি ঢুকিন ন ফারির। কারণ ইতারা দেখি এডে চুরি গরি ভিতরে যিবা উঁক আছে, উঁক মারি দি গেইয়ে, উঁক মারি ফিছর দরজা দি নেলি গেইয়ে। ঢুকিন ন ফারির, ফরে ঠেলা ঠেলা মারি ঢুক্কি, ঢুকি চার দে অবস্থা মানে সেরে রুম বেগ্গিন হালি ইয়া গরি ফেলিয়ে, তছনছ গরি ফেলিয়ে। মানে তুঁই হইতে লাইগ্যো তো তুঁই ইন্দি আগাগুড়া লক গরা আছিল। এক কিনারে দি তোঁয়ারা তালা মারি গেইয়ো, আই এনে তালা খুলি আর ঢুকিন ন ফারো, উঁক মারা আছিল দে। তো উঁক ইবা কেনে তোঁয়ারা ভাঙিলা? উঁক বলতে ইবা উঁক দেখি ইয়া গরি মারা ন যায়, মানে এক্কা গরি লাগা যায় আর কি, আঁরাও মারি দিলে। হ্যাঁ। তাহলে দেখি মানে খোলা ন যায় যেহেতু এঙ্গে ধাক্কা মেরি গিয়ে নিজে খুলি গিয়ে। দর্শক, আসলে যারা চুর, ইতারা তো খুব কন্ট্রোলে হাজ গরে। ইবা ইন্দি চারি মিক্কা লক গরা, এক মিক্কা তালা মারি গেইয়ে, কিন্তু ইবা আইয়া তালা খুলিয়া না, তাতে দরজা ন খুলে, কিয়ল্লা ইতারা ভিতর উঁক মারি দিয়ে।